ย้อนอีเลยย้อนอีเลยไม่ยอดนักกองลงเนาะนักกองลงเนาะเอ๊ะอ่ะไอ้ช็อตไปเลยเต้าเส้นนี่เดี๋ยวยังเย่ปีอะไรวะเมย์ตายแล้วอ๋อเชื่อเลยนี่ชีดีเลยกว่า No vai, no vai, no vai, no vai. Veo un ángel, cosa es un ángel con no vai, ¿no? Cosa es un ángel con no vai. Está no vai. Nice, nice. Toma, viso ahí. No, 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 no vai. No vai, ya me va a hacer. No, no, no. No vai, no vai, tío, vai. Y si, plan, o sea, le tiro chaval. Osho, osho, kocho, kocho. Osho, osho, osho. Osho, osho la. Osho, osho. Ok, ok. Ya le me sei ni me chadi mula ha. Sei me shibu. Ah. Oh, ya le ngao lui mi ba la. Lui shi mula. Shem yu lao na le. Shem yu lao. Min ta yin ta ta lao lui. Wow, min ta yin ta ta lao lui. Ok ya. Jian ho le gong yi, chen le jian ho le gong yi. ใช่เนี่ยครับผมใช่ไหมจะมาลีไปสิเขาไม่มาลีไปสิโอเคมาได้ไหมบารุงฮะเดี๋ยวเลยที่ไหมบารุงฮะเสียก้อนหรอเสียก้อนเสียก้อนบารุงฮะบ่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 ตัวมาตัวนั้นรวยไปเลยดีกว่าบ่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 บ
谁未来里未来比呀？不未来吧？报单没的，报单没的，你别报嘛啦。Mark the location。你别报哩。啊，哎呀嘛啦，你别报啦不嘞？呀，别大家别天天拍照来呀，别买来噻。啊，你别报嘛，你加一点，别胡闹。OK， 呀。好的，好的，好的。你来吧，大吉的，你来吧。老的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 哎，牛来呀！三分输了，哇！这个，哎，多大的高？哎，应该多。啊，多大的高呢？高，高有几个？多大的高呢？高。啊，不要把那把裤子。啊，我操！裤子往楼尾，裤子往楼尾了。来，裤子，来来来来。干了干了，大哥，干了，叫我干。哈哈。不然没人能看到呢，不然。啊，哪个？高一块来着，别。OK， 继续吧，别。好，哎，应该不了呀，我们搞不了，搞不了，你们闹，打不赢呀，断呀。Your teammates can still win. 不赢了，没有的，怎么这是个拉马亚嘛？拉没拉没拉没拉。嘟嘟嘟嘟。哎，路边拉一拉，看来不来呀？对啦，我说搞一下，看那边什么的，对啦，把比武啊。搞这是个没拉一个吧啦？不啦，把不赢呀，我们不赢的，把他妈的不加油嘛。好的，好的。I need a weapon。我操！我这钱都干了。我靠！你把路买一百块，你多大？我靠！啊，我靠！你啊！哎，该该该！空气嘛，空气嘛。看到看到，别看到少，叫看到少。哎，拉一拉一来。叫看到少，都叫弟弟的高里都吧都。完了完了完了！见面就来一杯。完了完了。I'm recalling a teammate。对呀对呀，俺这边我弄啥呢？一些一些不啦，一些。Thanks。我那个乌鸡乌鸡得了呢，老老毛，我那个呀，乌鸡得了呢，老老毛白乌鸡啦。那皮也处理的相当多。啊。像你那说的，你说的，你那说的。没接，没接，呀，神皮。效果。快不读，快不读。快不读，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 你讲你有打毛的皮呀？宝马皮呢？宝马皮呢？宝马皮呢？你讲你呀，得得。
ဖီနန်ကောင်းဒီပါတော့ဒီပါဒီပါ Mark the location အဘအဘကောင်းကြည့်ဒီဘေးဘေးရှိတာပါဒီပါဟာရရှောင်းလိုက်ရှောင်းပါရှောင်းပါရှောင်းအောင်ရှောင်းလိုက်ဟောကြည့်ရပါလားကြည့်ရဟာဘောကောင်းပင်နာတို့ဘောဘောဘေးကျွန်တော်ဘိုင်းဒုတိယပြန်ပြန်ဖွဲ့လိုက်ဒီဘေးဘာကြီးလဲကျွန်တော်ချက်ပြန်ဖွဲ့လိုက်ကျွန်တော်မိုက်ပြန်ဖွဲ့လိုက်ဖွင့်လာတယ်ဖွင့်လာတယ်ဖွင့်လာတယ်ဖွင့်လာလားဟိုနေ့အထန်တို့ပြန်ချဲလိုက်လေချက်ချက်ချက်ချူဝဲလူအေးရရရကြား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 ရချူဝဲလူဝိတ်ကြီးဘာကြီးလုံးလိုက်ဘာချောင်းနေတာပဲမင်းနေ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 မင်းโอ้ Android Android ไอ้ไอ้ Android Android ผมต้องป่าแล้วว้าววะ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 ได้ๆๆมาจากโลเคชั่นโลเคชั่นตัวก็เบด้าดิเสร็จแล้วเนี่ยเนี่ยมาโอ้โอ้ได้ๆๆๆ Fuck I am do void นะเมเมเลอ้าวเฟลอ้าวเฟลดิเนี่ยเพลย์ตีอ่ะบะลงยาโดบะลงยาโดตีไปวะโอเคมาเดี๋ยว I'm 24เนี่ยเนาะทีนี้สกอร์ชิอ่ะสกอร์ชิง้าโอเปง้าง้าโนบิไอ้กองอ่ะชิชิโฟสโลยอโอเคโอเคบลาช่าๆบลาช่าโนนี่อ่ะสกอร์โนนี่ตัดไปอ๋องาไอ้กองไปเจ็บอ่ะไอ้กองไปเจ็บอ่ะ Mark the location เอาไปมามาตะกองเจ๋งเนี่ยมาโนมาโอ๊ยจะเจ๋งนี่ไอ้กองโดนไล่ยัดดิไอ้กองโดนไล่ยัดปาคนไล่คนไล่คนไล่เดี๋ยวต้องเอาเลยต้องเอาเลยยัดเลยไอ้สิตัดไปไอ้กองโดนยัดปาเจ๋งเนาะมานำมาไอ้กองไม่เหนียวขึ้นเลยอ่ะအနောက်ကိုစစ်ပါအကုန်အရှိ့ပဲအကုန်အကုန်ဟောမလုံးနဲ့အရှိ့ပဲအကုန်လုံးကိုစစ်ပြတရားကဟောလုံးနေပြီအဲ့ကြောင့်ခိုင်းပြီခိုင်းပြီဒါပဲဒီစစ်အုံးဖုံးစစ်မရှိဘူးကွာအကောင်ကဂုံးချိုးလေးပါဘူးကွာတော့ဆက်ပြေးပါရအောင်ဆက်ပြေးရင်ပြတ်မယ်အဲ့ဘာမှတော့မရှိရတော့အဲ့ကောင်ဒီချက်ကြည့်ရောအော်ဘယ်ဘာဘာကိုသေးအဲ့ကောင်ပတ်စားပါကိုသေးတောင်းမယ်ဟေးလောက်ပြီလောက်ပြီအဲ့ကောင်ကောင်နေအေးအဲ့ကောင်တော့ပြီးပြီအဲ့ကောင်ကောင်နေရွာနေတာအေးအဲ့ဒါပြောငါပြောရတာအဲ့ကောင်တော့ဝါရတာဗလက်တက်ပြတာကောင်နေတော့မယ်တက်ပြတာကောင်နေတော့မယ်ဘလက်အဲ့ကောင်ငါနေရတယ်ဘာမှမမြင်ရတကယ်ပြောချောတော့ကြည့်မှာအဲ့ကောင်တော့ဘာအဲ့ကောင်တော့ပါချက်ကြည့်မတော့တော့ပြစ်မလားဗလက်ပါနေရေးချရောပါပဲတူတယ်ဟဲ့နောက်တဲ့ဘယ်နဲ့နေရာပြောင်းတော့ပြန်ပြီကွာဗလက်မမြင်ရအောင်အဲ့ဒေါ့ရှော့တော့ကြည့်ရရှစ်ဟာဒီပဲကွာဟာဟိုးနော်ကတော့တောင်းရောက်သွားပြီကွာဒီကောင်မမြင်ရအောင်တော့လိုက်ပြခဏဆက်အဖိုးချက်မရပြန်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 ပြန
对，来一个。算了，算了。啊，他把你笑的，你去。哎哎，追追追住追住人了，好。你压住人。来来来来来，别笑。哦。要叫追下来，追下来，追下来。哎呀，差不多。你他妈追你去，你他妈追你去，我得。我差点下一名了，老弟。我跟他对面去，哦，跟他又改了 ，OK。呀呀呀呀，等我。哦，谢谢谢谢，我刚把东西捡了，等我一下。Supplies。别别别别。OK。别带一个，别带一个。I got supplies。他给钱的，乖 ，Love you。好吧，感谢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 ，感哦，这里不把你打嘛，这里叫我，哦，这里，这里这边叫我，这边朋友没地方，我下了，快点，阿哥阿哥过来进来了，等等，阿哥进来，啊，哈哈哈哈哈哈，哎，那边去，那边去，那边去，帮忙，干干干干干干。
เดกบ่แม่นสิว่าดีเต็มมาเว้ยก็ติไปดอกบ่อยะซื้อได้เราปิดทาบ่ล่ะเหรอโอ้ยๆไหนไปมั้ยโยๆๆโอเคๆๆโอเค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 ๆไปแล้วจริงๆเลยไปเอาไปตีทีโอ้บักฮูบักฮูบักตายกันฮูบักตายกันโอ้ชิทว่าตะโลโอ้บลีซอรี่ยาเลยยาเลยไม่เอาไม่เอาจรอ่ะยาเลยครับโตตะบงเอาไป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 โคชูลาตะกี้โอเคป่ะฮัลโหลยาเลยดิไว้เราย่าว่าไปแล้วไปไปไม่เอาไม่ต้องติดต่อไม่ได้ก็ไม่ใช่ยังไงก็ได้เนาะยังไงก็ได้เชิญไปตักกินมาไปตบพี่ได้ก็ไปทำไมยาหลงตีพี่ไปโอ้โหวันนี้ยังไงยังไงโซฟาดีไปอ๋อแต่ไหนเขาบอกแต่ไหนก็ติดเขาบอกโซฟาเลยไปก็ติดก็ได้เดี๋ยวบอลเนี่ยบอลเนี่ยทุ่งไหนเป็นเนาะบอลเนี่ยทุ่งไหนเป็นเนาะเอาที่เดี๋ยวมาเอาที่เดี๋ยวมาชี้เดี๋ยวเดี๋ยวชี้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 那都是装逼装哟！哎，不要那些！啊，宝马，宝马系，宝马系一样。我这里等于宝马的高级。来来来来，太阳，加入太阳，加入太阳了。啊，这样吧，过来，我你。啊，来来来来。来来来，门比到，太歪了，门比到，门比到，门比到，太歪了。从哪里？从哪里？从哪里？别别别！快点，米连，啊，米连，米来来来。看看看看呀，还不要多，没得招啊！不能不能，爷爷，没事的啦，哥。是耶是耶，真好是耶真好是耶，快别来，快快快快别来吧。Watch out！ 哦，没啊，你别闹伊拉，没事。提包嘛，提包嘛，还得扛对他的，哇，这个这个这个，要你的。走远没闹，不走远没带一套不哟。啊！好白嘛！那高啊，那高啊，那高啊，你知道不嘛？那高可是那高是嘞，可是见到的高骗你呀！哟你嘞！哦，你嘞！哟你嘞！没有，那高龙呢？那高龙呢？啊不，那高龙呢？得得。刷刷，等我龙呢？等我呢？等我呢？高没见没？เราไม่ใช่ไหมคุณรู้อะไรอย่างนี้เลยเล่าไปอยู่เนาะต้องมองหน้าอะไรใช่ป่ะใช่ป่ะใช่ป่ะโอ้โหน้ำมาหรือฮะขโมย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 ดาเวลีดาเวลีดาเวลีตัววินิตีเนี่ยครับฉันตัววินิ Let's go เช็คแกมันมาตรงนี้เลยแต่ก็ตะกี้ชิซุบาเปียจะทักชูซะบาเปียอารมณ์มาจะเลยแชร์ไปจ้ะบ่เนาะจะตบเลยดีเนี่ยแชร์ต่อไปจ้ะบ่ครับเปีย